তানিশা, ও তানিশা। কিতা কও? বও, কথা আছে। আইজ একটা পয়লা রমজান, মাগরিবর আজানও তো বেশি দেরি না। তোমরা বাড়ি থাকি দেখি কেউ ইফতার লইয়া আইলা না, বাড়িত ফোন দিছলায় নি? না, আমার মোবাইলো তো টেকা নাই, 3 দিন থাকি আমার মোবাইলো টেকা দিছো নি? কেনে, এদিন তো 20 টেকা দিলাম, খাড়া খাড়া শেষ অই গেল নি? কোন দিন 20 টেকা দিছলা? ইটা তো তোমার লগে মাতিয়াউ শেষ অই গেছে। আমি তো সবসময় ফোন খাতিয়া ঘুরাই, 20 টেকা শেষ অই গেল না খাড়া খাড়া। আমার কিতা বাড়িত ফোন দিয়া মা বাবার খবর রাখা লাগে না নি? ইতা খবর রাখা বালা। অউ 20 টেকার হিসাব কিলাখান লইরা, আল্লায় তোমারে অত কিপটানি বানাইছইন রে সোনা। কই যাও তে, বও তো অনো। ফোন লও, ধরো, বাড়িত ফোন দেও। বও অনো। রহিমা, ও রহিমা। রহিমা, ও রহিমা। জি, আইরাম। তোমার ফোন। আইজ পয়লা একটা রমজান, মান সম্মানর তো ব্যাপার স্যাপার আছে ইখানো। ফোনটা তাইন ধরতা পারা না। হ্যালো? হ্যালো, আম্মা নি? ওই বেটি, কিতা করে গো মাই? দামান্দে কিতা কররা? বালা আছি। তাইন ঘরো, বালা আছইন। কিতা রে মাই, কিতার লাগি ফোন দিছো? আইজ তো পয়লা রমজান, তোমার দামান্দরে ইফতার করাইতায় না নি? ইয়াল্লা গো মাই, তোর বাপে গাড়ি ভাড়াও মিলাইতা পারছইন না। খিয়াল তো আছিল বেটি তোর বাপ আইতা। আমারে বেইজ্জত করাইতায়, আর কিতা? ইয়াল্লা গো মাই, কিতা করবে, একবার আঙ্গিজ করিলা। আমরা আইজ পানিতে ইফতার করমু বেটি, আর ভাত সালন রান্দিয়া থইছি, নমাজ পড়িয়া খাইমু। ইতা হুনাইয়া আরো জ্বালা বাড়াইরায়, রাখিলাও অখন। আল্লায় কেনে যে গরিব বানাইয়া দুনিয়াত পাঠাইলা। আব্বা অসুস্থ, আইজ আইতা পারতা নায়। অসুখ আমার আর সময় পাইল না, রাইনি। তুমি করিলিও ঘরো ইফতার, আমি বাজারো করি দিমু নে। ই কিতা কও? আইজ পয়লা রমজান, আমি ঘরো কততা বানাইছি, তুমি বাজারো করিলিতায় নি, একলগে ঘরো ইফতার করমু নে। লাগতো না একলগে ইফতার করার, তুমি তোমার ঘরো করিলাও, আমি বাজারো করমু নে। কেনে হুনরায় নি? ফুরিয়ে মনে কয় দামান্দে ইফতারির বিষয়ে কুন্তা কইছইন। কিতা কইলো ফুরিয়ে? আমার ফুরিগুতায় মনে কয় শরম পার, তুমি তো একজরা ইফতারি লইয়া গেলায় না। আমি কিলাখান কিতা করতাম কও চাই? আইজকে পয়লা একটা রমজান, পানি দিয়া ইফতার কররাম, বেটারে কিলাখান ইফতার করাইতাম? বেটার অবস্থা বালা দেখিয়া তো ফুরি বিয়া দিলামউ। বেটা কোটিপতি থাকলে বেটার লাগি আছইন, তুমি তো একজরা ইফতারি লইয়া যাইতায় আছলায়। আমি কেমনে কিতা করতাম? জন্মাইতে সময় মনো থাকে না, আর অখন কইরা কিতা করতাম? আজান লাগি গেছে, ইফতার করি। আমি নামাজটা পড়ি আই। আইয়া চাইরটা খাইমুনে, আল্লাহর হাওলা। কিতা অইছে? কই থাকি ঘরো আইয়া মুখ এখান বান্দরর লাখান বানাইয়া ঘরো বই থাকলায় কেনে? তো আমি বইলে তুমার সমস্যা কিতা? আমার সমস্যা নাই নি, আমি কিতা ই ঘরর সদস্য নায় নি? পয়লা রমজানো এক জেরা ইফতারি খানা আনাইতে পারলায় না, বন্ধু বান্ধব আত্মীয় স্বজনর কাছে মুখ দেখাইতাম পারলাম না। অইছে, মুখ দেখাইবার দরকার নাই, বাদ দেও। এরে বিজালার মাত নায়, ইফতারি দিতে অইলে কইও 5 রমজানের আগে দিতা। দিবানে রে সোনা, যেমন লাগে ইফতারি কুনুদিন খাইছো না। যাইরাম নি ঘর থাকি বারাইয়া, ইখানো থাকলেও তুমার লগে বেঙ্গা করমু। কিতা রে, বিয়া খাইলাম অত বড় সেন্টারো। গতকাইল পয়লাটা রমজান গেল, ইফতারর দিকে দাওয়াত দিলে না। মাতিস না রে বা, আমার হউর বেমার, কিলা লইয়া আইতা? হউর বেমার মানলাম, কিন্তু শালা সম্বন্ধিক নাই, ওরাও তো নিয়া আসতে পারে। শালা সম্বন্ধি পাইতায় কই, শালা এগু থাকে ঢাকা দিকে কাজ করে। ওরে বা, খাওয়াইতে না করি ইটা মাতরে রে। না রে বা, ভঙ্গি নায়, আগুয়ান খাওয়াইলিমুনে ইফতার। কয় রমজানো খাওয়াইবা তে বা? ইনশাআল্লাহ, দোয়া করিও, 5 রমজানের ভিতরে খাওয়াইলিমুনে। কিতা, তুমার হউরর কিতা শরীর অলাউ খারাপ নি? গেলায় না দেখি দেখাত। কিতা আমি আর যাইতাম, ইতার প্রতি মন মানসিকতা ভালা না। পারে না রে বা, যাই একবার দেখে আসো, যত তারপরেও তুমার শ্বশুর, উনি অসুস্থ মানুষ, দেখে আসো। ওরে বা, মাস্টর সাবে যেখান কইরা, একবার গিয়া দেখিয়াই। না রে বা, বিয়া করবার আগে তো দেখছিলাম বিরাট বড় লোক, অনকু দেখি ফকিন্নির জাত ইতা। দেখে কিতা করছো? দেখিয়াও করছে ভাই, ইতা মাত্র কপাল নসিব রবো, নসিবও নাই আমরা ইতা। বুঝছো নি? নসিবও থাকলে আইজ অইলে তুমরারে শরম দিলায় না, না তুমরা আমারে। না রে বা, আমরা শরম দেই না রে বা। না রে বা, থাকুক, তুমার বুঝতাম পারছি যে তুমার শ্বশুর বাড়িত এখন প্রবলেম চলের। দোয়া করিও, দেখতাম ইতা পাঠাইনি দেখি ইতা। ইতার কারণে মানষর কাছে মুখ দেখাইতাম পারলাম না, তুমরার কাছে মুখ দেখাইতাম পারলাম না। না, না, আমরা একটু কষ্ট নিও না, আমরা ইতা একটু না, কষ্ট না রে বা, অত বড় লোক দেখি বিয়া করলাম, মামা ইগু কত বড় লোক, ইগু গোষ্ঠীর মাঝে কত লন্ডনি ইতা, ইতা কিতা আসলে, ইতা লন্ডনি অইছে জাতর না ইতা। লন্ডনিরা কি তারারে দেখে না নি? লন্ডনির মত মাত। আয়, আয়। হ্যালো। হ্যালো, আম্মা নি? ওই বেটি, কিতা করে? দামান্দে কিতা করা? আর মাতিও না গো মাই, ইফতারি এক জারা খাইবার লাগি তাইন পাগল অই গেছইন। তাইন বুঝি তান ফ্রেন্ড বন্ধুরে খাওয়াইতা, হিগুনতেও মনে অয় জীবনে খাইছইন না ইফতারি। তোর বাপে তো কইছইন ইফতারি দিবা। তাইন কইছইন 5 রমজানর ভিতরে দিলাইতায়। তোর বাপর অবস্থা তুই বুঝরে না নি? আমি তো বুঝরাম, তাইন তো পাগলর লাখান মাতইন। আচ্ছা, তোর বাপ বাড়িত আউকা দেন, কইমুনে। কইমুনে নায়, কইয়া দিলে 5 রমজানর ভিতরে দিলাইতা। ইয়া আল্লাহ, 5 রমজানর ভিতরে কেমনে দিবা? এক তো আতো পয়সা কড়ি নাই, এমনেও কালকে আমরা পানি ভাত খাইয়া রোজা রাখছি। সকালে তান বাড়ি তনে বারইয়া গেছইন, এখনো আইছইন না। আল্লায় জানইন কুনানে গেছইন আর কিতা কররা। কিতা করতাম, ইতা আর বালা লাগের না। ইনো হুনা লাগের ইফতারর খেটখেটানি, আর তুমরার গেছে ফোন দিলে হুনা লাগে অভাবর কথা। মনে কর আমি আইতাম। কিতা করবে রে মাই, আঙ্গেজ করি পড়ি থাক। জরি না খাইলে কেউ উজাই মারতো পারে না। গাছর তলে বইয়া বাতাস খাইলে, ফাক্কে বিটলেও ঠান্ডা বাতাস গাত লাগবো। ইতা অততা বুঝি না গো মাই, রাখিলাও। মোবাইলো 20 টেকা ভরিয়া দিলেও মানুষটা হিসাব করে। ধৈর্য ধর রে মাই, ধৈর্যর ফল মিষ্টি অয়। দেখবে নে একদিন দামান্দর ভিতরেও বুঝ হামাইবো আর তুইও শান্তি অইবে। আচ্ছা, আব্বু বাড়িত আইলে কইও 5 রমজানর ভিতরে ইফতারি দিলাইতা। আচ্ছা, কইমুনে, ফোনটা রাখিলা। ফুইরে ফোন দিছি, দিয়া কইলো 5 রমজানর ভিতরে বুলে ইফতারি দিতা। অয়, আল্লায় দেওয়াইলে 5 রমজানর ভিতরেউ ইফতারি দিলাইমু। ইবার আশা করছি আমার ফুরির বাড়ি বড় করি ইফতারি দিতাম। তুমার তো বড় বড় মাত গেল না, হারা জীবনে বড় বড় মাত মাতলায়। মাতটা কুন্তাউ করতায় পারলায় না। কুন্তা করতাম পারলাম না কিলাখান? ই বাইচ্চা ইগুন কেগে জন্মাইছি? কতউ করতায় পারলায় না। দেখো, কই? ও ভাই, হুনো। করাত আলী যে ইসেই নাই, তুমি কিতা মনে করো? করাত আলী সব সময় বড় ধাপ্পা দিলা, কুনু সময় হুরু ধাপ্পা দিছইন না। করাত আলীরে এবউ তুমি চিনতায় পারলায় না। নাই। করাত আলী কিতা মনে করো তুমি? চিনতায় পারলায় না করাত আলীরে এবউ। আচ্ছা, মাততে লাগবো। ঘুমাইতায় কিলা, কত টেনশনে যার। তুমার তো আর কুন্তা নাই, তুমি না টাকাইয়া ঘুমাইতায় পারবায়। ইয়াল্লা, কিতা অইলো? ও, আমি তেল লই আই। কত, কত? কিতা অইলো? ঠান্ডা লাগে রে। কিতা করতাম? কুনুবায়দি টেকা মিলাইতাম পারলাম না। আমার ফুড়িগুতার বাড়ি একবারে ইফতারি কিলাখান দিতাম? ফুটা আদার মাঝে যে জালি, হিদিন কইলা ফুড়ির বাড়ি বড় করি ইফতারি দিতে, অখন টেকার কুকার মনে হয়। তুমারে বিয়া করছি থাকিও তুমার আতারে বাতারে মাত গেল না। ভাই এগু লন্ডনি, লন্ডনির গৌরবে তুমার আর ধরের না। ইখান মনো রাখিও, করাতালির টেকায়ও ভাই লন্ডনি অইছইন। ও, হে লন্ডন যায় খালো 2 টেকা দিলাইছলা, অখন গৌরবে আর ধরের না। তুমারে হে লন্ডন গেছে থাকি কতটা ডাবল টেকা দিল, ইগুন তো আর নাম নাই। তারে আমার সবটা বেচিয়া টেকা দিয়া লন্ডনি বানাইলাম, আর তুমার গৌরব বাড়াইলাম। আমি টেকা না দিলে তুমি অত গৌরব করতায় পারতায় না। মরি মরিও পাওয়ার যার না। আইজ 6 রমজান অইগেলো, এখনো কুনু ইফতারি আইলো না। আর আইলো না যেবলা, দিলেও খাইতাম না। তুমারে কিতা কইয়া আমি বুঝাইতাম? তুমারে বুঝানির ভাষা আমার জানা নাই। আমারে তুমি বুঝাইতায় কিতা? আমার 2 বছর 3 বছর আগে যেরা বিয়া করছে, তারাও ইফতারি খাইলিছে। গতকাইল তিন চাইরখানো দাওয়াত আছলো, শরমাইয়া যাইরাম না। তারারে আইন্না খাওয়াইতাম পারমু কিনা? রোজা মাইয়া দিন, আব্বুর শরীলও বালা নায়, কাম কাজও ঠিক মতো করতে পাররা না, না অইলে 5 রমজানর ভিতরেও দিলাইলা অনে। ইফতারি দেওয়ার কুনু ইচ্ছাও নাই। যদি ইচ্ছা থাকতো, তে ধার কর্জ করিয়া অইলেও দিলো নে। ইতা দেওয়ার কুনু ইচ্ছাও নাই, বুঝছি আমি। আচ্ছা, ইচ্ছা নাই বালা। এরে বেশি মাত নাই, আমারে চিনরায় না, জানো নি কিতা করমু? খবর নু খারাপ করি দিমু। আল্লায় তুমারে পাওয়ার দিছইন, পারবায়। যাইগি বারইয়া, রোজা মাইয়া দিন না, কুনটা দেই কুনটা করমু বুঝছো নি? কিতা করবে? আমি অখন কই আছি? না, আমি একটু বারইছলাম, একটু আড্ডা দিলাম। অয়। ধরুন তো, কাইলকে আইতাম পারমু নি? তো একটু দরকার আছে তো আমার, তুমার লগে। না, না, বাক্কা দিন দেখছি না তুমারে, আমার তো কিলা লাগে জানো নি, ইটা বুঝাইতাম পারলাম না তুমারে। আইলে তুমারে বুঝাইতাম পারলাম। আইতাম নি? না, অখন আইতাম পারতাম না, অখন তো দেখো চাইন, অখন তো কটা বাজে, অখন যাইতে যাইতে সন্ধ্যা অইছে। কাইল আইমু নে একবার। আচ্ছা, শুনো, রাগ করিও না, তুমি রাগ করলে বুঝো না, আমি পরে দিমু। আছাড়ও পরে দিমু, তুমি একটু চাও, তুমি আসলে মনো করি, আমিও মনো করি আমার একটু হাসি আয়। আর তুমি যদি আসো না, মনো করি আমারও কান্দা নাই, ইটা বড় কষ্টর মাঝে, আমি তুমারে বুঝাইতাম কিলা। আচ্ছা, তে রাখি, আর তুমারে ফোন দিলাম। ওকে, ওকে। কিতা বা, অত টেনশন কিতা করতে? না বন্ধু, টেনশন নাই। তোর আনিকার খবর কিতা? আর মাতিও না বন্ধু, অউ আনিকার লগে ফোন করি করি আইছি। তুই তোরও বন্ধু বিয়া কইরা যে সুখী আছো তুই। ওই সুখ, সুখে বাসিয়া যাইরাম। ই কিতা কছ রে বন্ধু? যে সুখ আমার কপালো, বুঝছস নি? আমি তো জানি রে বন্ধু, তুই তো খুব সুখে আছস। বেশি সুখ, বেশি। অত সুখে আছে আমি বুঝাইতাম পারতাম না। কিতা অইছে রে বন্ধু, অত দুঃখ কিতা? আমারে একটু শেয়ার করবে না বন্ধু? বিয়া যে কত মজা রে বন্ধু, আমি একজনে বিয়া করিয়া বুঝরাম। ইতা বুঝবায়, তুমিও বুঝবায়। যেবলা তুমার সময় অইবো, তুমিও বুঝবায়। আইও, যাই গিয়া নে। দেখি পড়ো, শরীরে একটু আরাম অইছে নি? দেখি পড়ো, কিতা জল দেখাইলায়? সুন্দর অইয়া ফুতো তে দেই, কমবো নে। মালিশ করিও। কিছু কমছে নি? আরাম পাইরায় নি কিছু? হল্লা সুন্দর। হ্যালো। হ্যালো, আম্মা নি? ওই বেটি, তুই কিতা কররে? আর কইও না, হমজাত অকল পাগল অই গেছইন ইফতারি খাইবার লাগি। আমার রক্ত পানি করিলিরা। অনে তোর বাপর লগে মাত। হ্যালো, আম্মু নি গো? ও আব্বু, তুমি বেশি বেমার লাগে। না রে ভাই, আমার লাগি চিন্তা করিস না, আমি ভালা আছি। আমি ঘরো থাকতে কতদিন কইছি তুমারে সিগারেট ছাড়তায়, তুমি আমার কথা হুনলায় না। না বেটি, আমি ভালা আছি। তুই ঠিক মতো খাওয়া দাওয়া করিস রে পুত, শরীর ঠিক রাখিস। আমার লাগি চিন্তা করিও না। তুমি ডাক্তার দেখাইছো নি? ডাক্তার দেখাইছি না, আমি ফার্মেসি থাকি কইয়া ঔষধ আনছি। ইতা তেমন কুন্তা নায় বেটি, কমি যিবো। দেখাইমু রে মাই, দেখি টেকা পয়সা কুনুবায়দি পাইনি, আর তোর লাগি এক জারা ইফতারির ব্যবস্থা নি বেটি করতাম পারি। ইয়াল্লা, না জানি আব্বুর কিতা অইছে। ইয়াল্লা, তুমারে কইলাম টেনশন করতায় না। ফুয়া এগু রুজি করে। আল্লায় যেলা খাবাইন, বাচ্চাটা খাবাইবা নে। আমার ফুয়াগুতায় ফোন টোন দিছিল নি? হিদিন ফোন দিছিল। কিতা কইলা আমার ফুয়ায়? তা কইমুনে পরে, অখন তুমি রেস্ট লও, ভাই পুত্র। খাইতো। দেখরে নি রে ভাই, রোজা আইছে থাকি অগু আয় অতার লাগি, হগু আয় অতার লাগি, আর জানে আঙ্গে জান না। বওয়ার মতন না এখন। যে হয়তো মেম্বার অইছইন জাগা, কিতা কিছু আঙ্গে তো করা লাগবো। অত রে ভাই আর আঙ্গে করতাম, আর জানে মানের না। ভাই, কিতা করে? ভালা আছো? ওই বাবা, ভালা। কোনোদিন আমার বাড়ি আও না রে বাবা, রাতালি ভাই। আজকে কিলা কিলা? ও তো আইলাম রে বাবা, এক দরকারে। বও রে বাবা ভাই। ও ভাই, শরীর গতর কথা বালা আছে নি? বাক্কা দিনে দেখা অইলো, আর রাস্তাঘাটে তো ইয়াদরা দেখা উকা যায় না তুমারে, খুব ব্যস্ত মনে হয়। ও, একটু ঝামেলাত আছি। কিতার লাগি আইছো ভাই? কুনুদিন তো অইলে আমার বাড়িত আও না রে বা ভাই। তে কিতার লাগি আইছো, কও চাই? আইছি রে ভাই এক দরকারে, বড় এক বেসবো বইরে আইছি। আর না অয়তো করাত আলী আওরা নাই। অখন যদি মনে হয় তে আমারে বিপদ থাকি উদ্ধার করো। কও চাইন ভাই, তুমার বিপদটা কিতা? আমার দ্বারা যদি সম্ভব অয়, আল্লার হুকুম অইলে আমি বিপদটা তুমার উদ্ধার করতাম পারি। ভাই, এখন পর্যন্ত ফুরির বাড়ি এক জারা ইফতারি দিতাম পারছি না, বড় কষ্টর মাঝে আছি। ও ভাই, তুমার আলায় এগু হুনলাম রে, ও লন্ডন দিলায়। ইগুর খবর কিতা? তুমারে তো কুনবায় একটু খিয়াল নজর রাখে না নি? হালা, হালাউ। তুমরার তো সবর জানা। আমার রাস্তার কান্দার জাগা আন্তা বেচিয়া তারে আমি লন্ডন পাঠাইলাম। যে সময় হে ইটালি পাস অইতো, অউ সময় মাফিয়ার গেছে ধরা খাই গেল। কাইন্দা রাইন্দা যে সময় ফোন দিছে, ই সময় কুল পাই না, তার বইন অই গেছে, একবারে হাউলি অই গেছে। সাথে সাথে রে ভাই, আমার কত বড় দোকানটা বেচলাম, বেচিয়া তারে টেকা পয়সা পাঠাইয়া দিয়া, ছুটাইয়া লন্ডন পাঠাইলাম, গেল। এখন আমার ঘরর সামনেদি কুত্তা হামাইলে পিছেদি দৌড় মারি যায়গি। হে পয়লা কইলো যে, "ভাইসাব, আমি দেখি এখান বিয়ানে করতাম পারি।" কইলাম, "যা বিয়া কর, তোরে সময় দিলাম, আমি আমার যেছালান চলমুনে।" বিয়া কইরা বাচ্চা কাচ্চা জন্মাইলো, লিগেল অইলো। এখন তার সংসার নিয়া হে পাগল, আমি যে টেকা মিলটা দিলাম, আমার যে জাগা বেচার টেকা দিলাম, দোকান বেচার টেকা দিলাম, আমার অগুনতেও যদি দিত, তারপরে তো মনে করলাম নে বোধটা। হালা এখন গালি, কেনে গালি জানো নি? ও হালাইন্তর আচরণে অইছে হালা গালি। আর নায় হালা অইলো মায়ার জিনিস। হালা হালি নিতা মায়ার জিনিস, কিন্তু মায়ার জিনিসটা এখন গালিতে পরিণত অইছে কোন কারণে? করাত আলী ভাই, আসলে হুনছি আমি সব তো, হুনিয়া খুব দুঃখ লাগের তুমার লাগি আমার। হালায় হালার কামও করে, হাইল্লে করে হালির কামও। এর কারণে হালার হালি ইতা বড় গালি আমরার। তুমি দেখো না কেনে, হালার হালা কইয়া গালি দিয়া দেখো না কেনে, তুমার মাথা ফাটাই ফালাই দিবো। কেনে ওইটা গালিতে পরিণত অইছে, ও এ জানতাম আগে, হালা যে হালার কাম করে জানতাম, কিন্তু খালি ও তার বইনর কারণে, বুঝছো নি? আমারে রাস্তার ভিখারি বানাইলো, খালি তো রাস্তার ভিখারি নায়, আমার বাচ্চাইন তার রিজিকটা খাই দিয়া ও তারে দিয়া বাচ্চাইন তারে কাম মুস করলাম। করাত আলী ভাই, ফুরি যেনে বিয়া দিছলা, ফুরি কিতা শান্তি আছে নি তুমার? ভাইরে, ফুরি আমার খুব শান্তি আছে, দিছিও বড় জাগা দেখিয়া। কিন্তু ফুরিরে আইজ কতটা রমজান অইছে, এখন পর্যন্ত ইফতারি দিতাম পারছি না, খুব খারাপ লাগে। অখন রে ভাই, তুমার কাছে যে কারণে আইছি, যদি পারো ভাইরে টেকা 5000 দিও, আমি ঈদর আগে আমার ফুয়া বাড়িত আইলেউ আমি তুমার টেকা পয়সা দিলাই। তে করাত আলী ভাই, 2 দিন বাদে আমার লগে যোগাযোগ করিও, টেকা 5000 তুমারে আমি দিমুনে। তুমি রে ভাই, ও টেকা 5000 দিলে আমার ফুরিগুতার বাড়ি ইফতারি লইয়া যাইতাম। তে তুমি হাছাউ দিবায় নি আমারে? ইনশাআল্লাহ দিমু আমি তুমারে, কইলাম তো। তুমি 2টা দিন বাদে আইও। তে 2 দিন পরে তুমার লগে আমি যোগাযোগ করমুনে। আরে ভাই, আমার ইজ্জত খান্তা রইবো, 5000টা টেকা দিলে আমি একবার ইফতারি লইয়া আমার ফুরিগুতার বাড়িত যাইমু। আমার ফুরিগুতায় মনো কর শরম পার দামান্দর গেছে, আর শরম পাওয়ারও কথা, নয়া ফুরি। আর দামান্দে পয়লা রমজানো একবার ইফতারি খাবাইছি না, এখন চাইছলাম আগুয়ান খাবাইতাম, তাও পয়সা করি মিলাইতাম পারছি না। তে তুমি অগুনতা দিলে রে ভাই, আমি ইফতারি লইয়া আমার ফুরিগুতার বাড়িত যাইমু। তে আর এখন উঠি যাই, হ্যাঁ? আচ্ছা ভাই। আর দোয়া করাত আলী ভাই, করিও। তে আইও আখতা আখতা। আখতা আখতা নায়, 2 দিন পরে তো তুমার লগে দেখা 2 দিন বাদে আখতা আখতা, তার বাদেও আইও। আচ্ছা রে ভাই, এই মিনিটে আর যাইরাম। হুনরায় নি? জি। আইজকে মেম্বারর বাড়িত গেছলাম, মেম্বারে কইছে কিছু টেকা দিব, অউ টেকাগুনতা লইয়া আমার ফুড়িগুতার বাড়িত ইফতারি লইয়া যাইমুগি। তুমি কার কথা হুনরায়? মেম্বার ইগু বেইমান, হে হকলরে হকলতা দিলায়, বাদে পিছে পিছে আটাইয়া কুন্তাউ দেয় না। ই যেলাখান কইছে দিত, মনে কয় দিলাইবো। তে আচ্ছা দেখো। মোবাইলটা লও, আমার ফুড়িগুতারে একটা ফোন দেই। নম্বরটা লাগাইয়া দেও না কেনে। তানিশা, তোমার ফোন। Hello. Hello. কিতা কররায় বেটি মাইজি, বালা আছো নি? আসসালামু আলাইকুম। জি অয় আব্বু, বালা আছি। আপনে বালা আছইন নি? ওয়ালাইকুম সালাম। অয় গো মাই, বালা আছি। তে দামান্দে কিতা কররা? অত বইয়া মোবাইল টিপাইরা। দামান্দে মোবাইল টিপাইরা। ও বেটি, একটা কথা কইতাম আছলাম। কিতা কথা কও? ওগো, টেকা পাওয়ার এক আশা পাইছি। দেখি 3-4 দিনর ভিতরে তুমার বাড়িত আইতাম পারি। আচ্ছা, রাখিলাও। আচ্ছা গো মাই, তে রাখিলাও। তুমার খাইছলত খুব খারাপ, টেকা পাইবায় কিনা আগে আগে মাতিলিরায়। কে ফোন দিছিল? আব্বুয়ে ফোন দিছিলা, কইছইন 3-4 দিনর ভিতরে আইতে পারইন। আইজ 10 রমজান চলের, আর আইয়া কিতা করতা? জানি না কিতা করতা। তুমি যে ফুরিরে ফোন দিলাইলা, যাইতায় পারবায় কি না? এমনিতেই দামান্দে ফুরিরে বেইজ্জত কররা, আরো বেইজ্জত কররা। তুমি ইতা চিন্তাও করা লাগতো নায়। করাত আলী ইদানিং রক্ত ইচ্ছা অইলেও ফুরির বাড়ি ইফতারি লইয়া যাইবা। আচ্ছা দেখমুনে, আমার ফুরি যেন বেইজ্জত না অয়। আমি মেম্বারর বাড়ি যাইরাম, দেখি টেকা পয়সা পাইনি, পাইলিলেউ কাইলকে আমার ফুরির বাড়ি ইফতারি লইয়া যাইমুগি। যাও, দিবনি মেম্বারে টেকা বেশ করি। গলকে কিতা কয় হুনো। মেম্বার ঘরো নি? মেম্বার সাব বাড়িত নাই, তাইন ঢাকাত গেছইন, 2-7-8 দিন পরে আইবা। আমারে কথা দিয়া তাইন ঢাকাত গেলাগি নি তে। আচ্ছা রো। এখনো ঘুমাইরায় নি? আইজ রমজান কয়টা? মনে হয় 14টা। কিতা অইলো? তুমরার বাড়ি থাকি দেখি এখনো কেউ আইলো না, কুনু খোঁজ খবরও নাই। ইয়াল্লা রে সোনা, আইতে পাররা না। আইতে পারলে ইতা কওয়া লাগলো না অনে। আব্বুর আতটা কত বড় তুমি দেখছো না। ও হুনো, কাউয়ার মুখো সুবুলি হুনলে মাথাত রক্ত উঠি যায়। ইতা কি জাত মাত? তুমার বাফর আতটা যে বড়, তা বিয়ার আগ থাকি হুনাইরা। বিয়ার আগে বড় বড় মাতর লাগি কান্দাত টিকতাম পারছি না। আজকে 14 রমজানো ইফতারি দিতা পারলা না। বিয়ার আগে মনো অইছলো না জানি কোটিপতির লগে আমি সম্পর্ক কররাম। অনকু তলেদি চাইন না। তুমার জ্বালায় রে সোনা মনে অয় বিষ খাইয়া মরি যিতাম, না অয় কুনু মুখা যাইতাম গি। বাপ ভাই কুনুগুর কথা মাতলেউ মরিচ লাগি যায় নি। আর বিয়ার আগে আমার লগে কিতা করছিলা এখনো ভুলছি না। কত মানুষরে কত টেকা পয়সা দিলাম, আর আইজকে টেকার লাগি কি জাত কষ্ট কররাম। ফুরির বাড়ি ইফতারি দেওয়ার লাগি টেকা কুন্তা মিলাইতাম পাররাম না। উফ। গেছলাম রে ওবা মেম্বারর বাড়িত, গিয়া তো মেম্বাররে বাড়িত পাইলাম না। তো কুনানো গেছে গি বুললাম, ঢাকাত নি না কিতা। ফরাত আলী ভাই, কিতা লাগি মেম্বারর গেছে গেছলায়? ইদিন গেছলাম তার বাড়িত, টেকা 5000 চাইছলাম তার গেছে কর্জ। তো কইছিল ও আইয়া, অউ দেখো আমারে কথা দিয়া হে ঢাকাত গিয়া বই থাকছে। এর মতো বেইমান ই জগতো মানুষ নাই। আর তুমি আর পাইছো না মানুষ তুকাইয়া মেম্বারর গেছে গেছো। ইদিনও হুনছি বেটা আমি, মানুষ তিনগু একলগে তারা তিনবার থাকি লইছে কয়টা, যে তারা মেম্বারে টেকা দিতো কইছে দিয়া, দিতো কইয়া নাই মেম্বার। তারা তিনগু তিনবার তুকাই তুকাই তিন এখানো লইছে। এর লাগি তো আমার বউয়েও কইছিল, বুলে টেকা উকা দিতো নায়, তুমারে পরে পরে আটাইয়া আর বাদে দেখবায়নে, বুড়ি ডিম দেখাইবো। করা দিলে এরকম বলে তো করা তারাইছে। আমি তো বুঝতাম পারছি না, হাছাউ কইছত রে বাবা, এখান কথা একবারে মিছা কইছত না। আমি তো বুঝতাম পারছি না যে এইরকম বেইমান, ই যেভাবে আমারে কইছে, আমি তো কই দিলাইবো। তো বহুত বড় বেইমান। দিব, দিব। বেইমানর লগ লইছে। মেম্বার লাখান মানুষ পাইছো না তুকাইয়া। বেইমানর মাঝে সেরা থাকলে মেম্বার। নগদ আল্লাহ, কিন্তু নাই লাস্টে। কলই খালি। আচ্ছা রে, আরো কত টেনশনে মারে রে না, যাই কি? যাও। আল্লাহ, আল্লাহ, যাও। বেইমানর লগ আর লইও না। মেম্বারে করাত নি, আরে কথা দাঁড়াইয়া ধর তোমার লাগে। আইজ বাড়িত ফোন দিয়া দুইজনরে এক চুপ দিলাইতাম। কেগুর গেছে বিয়া দিছইন, খাটাসর খাটাস। মাত কথা আদর্শ কুন্তা চিনে না। রোজাটা আইছে থাকি খালি ইফতারি ইফতারি করি মরি যায়, যেন তার বংশে কুনুগে খাইছইন না। হ্যালো। হ্যালো। কিতা বেটি, কিতা কররে? আইজ 14 রমজান অই গেলো, ইফতারি এক জারা পাঠাইলায় না, আমার রক্ত পানি করাইলিরায়। দেখি দে না, তোর বাপ গেছইন মেম্বারর বাড়ি, দাও দে না। কিতা মেম্বারা টেম্বার দেখাইরায়? বড় বড় মাত মাতি আমারে বিয়া দিছো, এখন আমার জানর কাম শেষ করাইরায়। কিতা করবে রে মাই, আঙ্গেজ কর, তোর বাপর খাইছলত তুই জানোস না নি? আব্বুর খাইছলত কুনুদিনও যাইতো নায়। আইজ বাড়িত আউক্কা, যাইরা বিশলাম আইনা। বেশি কুন্তা কইও না, হেষে বেমার পড়ি আরো বারোটা বাজাইবা। এখন রাখিলাম। আচ্ছা, রাখিলাও। গরিবও অইলাম না, ধনীও অইলাম না, আল্লায় বিপদো ফালাইছইন। কিতা অইছে? মনটা তো বেজার কেনে? কুন্তা নাই। টেকা পাইছো নি? আগেও কইছলাম পাইতায় নায়, সেনসেনাইয়া ফুরিরে ফোন দিলাইলে। অইছে নি, স্বাদ মিটছে নি আমার ফুরিরে বেইজ্জত করাইয়া? এরে গেট গেট আনি না, ফরো আমার সামন থাকি, ফরো। চুপ, আমার ফুরি যদি আমার বাড়িত না আইবো, তাইলে খবর আছে। আচ্ছা, ওবা লও, মোবাইলটা লও। হ্যালো। হ্যালো, আসসালামু আলাইকুম। আব্বু, ভালা আছো নি? ওয়ালাইকুম আসসালাম। অয় রে পুত, ভালা আছি, তুমি ভালা আছো নি? অয়, আমি ভালা আছি। ওবা, টেকা পয়সা কিছু দিতায় পারবায় উবায় নি? আমি কই থাকিয়া দিতাম? গত বছর যে বেতন পাইছলাম, এগুন দিয়া আইলাম আর চাউল ডাউল কিনা আনিলাম। এখন ওভারটাইম কাম কররাম, আর মাস শেষে যেগুন পাইমু, এগুন দিয়া আইতো খরচ করি। আচ্ছা রে পুত, তে রাখিলাও। আচ্ছা, এখন রাখি দি। এখন কিতা করতাম? মেম্বাররেও গিয়া বাড়িত পাইলাম না, ফুয়ার গেছেও টেকা পাইলাম না। এদিন তো হালায় উল্টা পাল্টা মাতিলিলো বউত্তা। কিতা করি এখন? দাখানটা লইয়াও চাই। ভাই, বেতন পাইলিছি। টেকা না পাঠাইলে অইবো, মামা আমার লন্ডন। মামায় কিতা টেকা উকা দিবা নি? মামায় টেকা দিবা না নি? আর নাইলে তো 20-30 হাজার টেকা দিবা ইদর লাগি। যেগুন বেতন পাইছো, তেগুন খরচ করিলাছ না নি, আয় একটু রং তামশা করিলাই। না রে বা, আব্বু সবতা খুয়াইয়া মামারে লন্ডনি বানাইছইন। অন দি কিচ্ছু করতাম পারি নি। আমার খুয়ানির ইচ্ছা নাই। তুই তো রে বা তোর মা বাবার আদর্শ সন্তান। দেখ, তুই আর আমি সিলেটি, আর কেউ নাই। আর টেকা উতা কষ্ট করিয়া রুজি কররাম, টেকা উতা খরচ করিস না, টেকা উতা একটা কামো লাগে। অয় বে, আমি তো ভালোই চলি, টেকা তো বাড়িত পাঠাই। মাঝে মধ্যে ফুর্তি ফার্তা না করলে চলে কিলা? টেকা বিকাশে পাঠাই দিছি, আব্বুরে একটা ফোন দিলাই। দে তাড়াতাড়ি দে, লেট করস কিতা? তুই ফোন কর, আমার একটু কাজ আছে, আমি যাই। ফোন দের কে, দেখো চাই। করো। আম্মু, ফোনটা আব্বুর কাছে দাও। আও এখন। হ্যালো, কিতারে পুত? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বু, টেকা 5000 পাঠাইয়া দিছি বিকাশে, গুনকে আইনো। আচ্ছা রে পুত, আনমুনে। অত টেকা পাইলায় কই বা? আব্বু, আম্মু হিদিন কইছলা আফার বাড়ি ইফতারি দিছো না। তে আমি ওভার টাইম করছি, কইরা টেকা দিছি, আফার বাড়ি ইফতারি দিলাইও। আর ইদর বোনাস পাইমু, ইদর বেতন তো পাইমু, ওরাও টেকা দিয়া ইদর খরচ টরচ করিমু। আচ্ছা, এখন রাখিলাও। ফুয়ায় কিতা কইলো? ফুয়ায় টেকা 5000 পাঠাইছে তার বইনর বাড়িত ইফতারি দেওয়ার লাগি। আমার ভাইও টেকা কিছু পাঠাইয়া দিছে ইফতারির লাগি। বালা। আইজ দেখি কত দিছে, জিকা করলায় না? কিতা জিকা করতাম? হিদিন হে আমারে কি জাত অপমান করছে, এখন পর্যন্ত আমার শরীলো জ্বলের। বালা করছে, লন্ডন গেছে থাকিও তুমারে মাসে মাসে টেকা দিতেউ আছে। মাগনা দিত নি? তার লাগি আইজ আমি সকলতা বেচিয়া অইছি বেকার। আমার হুরুতার রিজেকো কুড়াল মারছি। নিজে যে না কত টেকা খুয়াইলা, ইতার কুনু হিসাব নাই। আইজ রুমানর বাড়িত আমি ইফতার করি দিমু, তুমি বাড়িত ইফতার করি দিও। রুমানর বাড়ি ইফতার করিলিবায়, তা আগে কইলায় না কেনে? আমি অত কষ্ট করি অততা বানাইলাম। আগে কইতাম, মনো আছলো না। তুমি খালি আমার লগে ফেসাল তুকাইয়া থাকো। আমি কিতা ফেসাল করলাম? আমারে আগে কইলে তো অততা বানাইলাম না অনে। বানাইছো তে বইয়া বইয়া খাও, আর কাম কিতা তুমার? নয়া কাটলর দিন তো, সুবিধা অইতো। তাহলে এর নিচে, এর বাদেও মিঠা অইতো, ভাই, এদের। ওই, এই যাও। ভাই, শরম কান্দা দিও না। আমার ইফতার খাওয়াইতাম তোমরা, আচ্ছা, ইনশাআল্লাহ খাওয়াইতাম। মাতর ভাই, ভাই। সেন্টারো বিয়া খাইছি, সঙ্গে গেছি। ওরে শরম করাম না। ইটা ইফতারি ওর বাড়িতে না আওয়া দেওয়া, ইটা বড় পুরুষ না। তারপরে ভাই, ইটা সমাজ বলিয়া কথা। মাতিস না বেটা সমাজ, ইটা সুন্নত না ফরজ না, বুললে মা সমাজ। এখন ইফতারি কিলা আইনা দে, আর যে দে, এ করতে পারে। তারপরও আইবো ইফতারি, খাওয়াই দিতাম তোমরা। আর মাতার কাম নাই রে বা, ইফতারির মাত, খাইলা। ফুরিরে ফোন একটা দিয়া কও, তুমি যাইবায়। ইতা আমি কইতাম পারতাম না, তুমি তুমার কও। যাক আছে। হ্যালো। হ্যালো। আম্মা নি? অয় বেটি, কিতা করে? দামান্দে কিতা করা? অয় ভালা আছি, তাইনও ভালা আছইন। দামান কই? তাইন তানর বন্ধুর বাড়ি গেছইন, আইজ বুঝি তান বন্ধুর আম কাটলি আইছে। দামান বাড়িত আইলে কইও, 21 রমজানো তুমার বাপে ইফতারি আর আম কাটলি একলগে লইয়া যাইবা। মানুষ উনুষ আনতা নায়, তুমার বেটারে কইও কুনতা ব্যবস্থা করতা না। আচ্ছা, কইমুনে, রাখি দিলাম। আচ্ছা গো মাই, রাখিলা। দেখছো নি? আল্লায় দিলে ফরাত আলী কুনু বায়দি আটকইন না। চাইরো বায়দি উবায়। অত গৌরব না, টেকা দিলে আমার ফুয়ায় দিছে আর ভাইয়ে দিছে। ফুয়াগু জন্মাইলাম আমি, আর ভাই বানাইলাম লন্ডনি। আর অন্তু বুঝুন ফরাত আলীর কুন্তা নাই, নানি? কি গৌরব দেখো। কারক দা না, অমুক অইলো, আর কেউ অইলো সালাম করবো। বাড়ি থাকি ফোন আইছিল, 21 রমজানো আব্বু ইফতারি আর আম কাটলি একলগে লইয়া আইবা। দিমু না নাকে মুখে থাপ্পড়। তে কিতা আমার লগে ফাইজলামি করের না কিতা? ইয়ে, ফাইজলামি কিতা? খালি ইফতারি খাইতা আছলায়, লগে আম কাটলিও আর। তুমার বংশে কেউ মানুষরে খাওয়াইছিল নি? এরে হুনো, বংশ তুলে কিছু কইবায় না কইলাম, সাবধান করি দিলাম। কইছি, কইমু আরো। আমারে কে কিতা করতো? অত পাওয়ার দিছইন নি আল্লায় তুমারে? আমার আব্বুরে এখনো তুমি চিনছো না। যে তিকন মানুষ, যেখান কইবা ইখান ফুরাইয়া লগ ছাড়বা। কইছলাম আমারে লন্ডন দিতা, লন্ডন দিয়াও লগ ছাড়ছইন। অইছে, আর দাপ্পা দেওয়া লাগতো নায়। দাপ্পা নায়, যেটা বাস্তব ওটা কইলাম। কি জাতর লন্ডনি মামা আর কি জাত আমার হউর, ইতা বুঝ আছে আমার। আচ্ছা, 21 রমজানো আব্বু আউকা। তাইন আইয়া কিতা করতা? তুমারে কে কিতা করতো? হিদিন দেখলাম না নি রুমানে খাওয়াইয়া রাস্তা মুখর খাল নিলো গিয়া। কিচ্ছু করতে পারলায় নায়। খালি যে বেটাগিরি আছে, ঘরো আছে, ঘরর বউর লগে করতে পারবা, আর কেউর লগে কিচ্ছু করতায় নায়। অইছে, অত পেছাল পারিও না। রহিমা কই? আও, সকাল আও। দামান্দর বাড়িত যাইতাম। জি, আইরাম। আনো মানি ব্যাগ, টেকা কিন্তু সাবধানে রাখো। ইতা তুমি কওয়া লাগবো নি? করাতালির টেকা, সিলেটি করাতালির টেকা নেওরা, এমন কুনু চুর জন্ম নিছে নি? অত ফাওরা মাত না, গতবার ইদো যেনে পয়সা নিছিল, খিয়াল আছিল নি? গতবার খিয়াল আছিল না, এর লাগিও নিছে গি। ও ভাই হুনো, অত ফাওরার মাত না, ফসল গুনতা বালা দেখিয়া কিনো। আমার ফুরির বাড়ি যাইতাম, আমি করাতালি, আমি কিতা বাদ কিন্না নিমুনি? ও ভাই হুনো, নয়া দাম দরাই যাইতা, ই 12 মাইয়া পাঞ্জাবি গু বদলাইয়া বালা একটা পাঞ্জাবি কিনো। ই পাঞ্জাবির মর্ম তুমি কিতা বুঝবায়? ইটা সিলেটি করাতালির পাঞ্জাবি। ইটা পিন্দা রাস্তা মুখা গেলে মানষে সকলে চিনইন, করাতালি যাইরা। আচ্ছা, পাঞ্জাবি নিরায় বালা কথা, নেওগি তুমার করাতালির পাঞ্জাবি, চুলদাড়ি গি চিন্তা কালা কইরা যাইও। আচ্ছা, তুমার ই আবদার ইটা রাখলাম। সেলুনো গিয়া কলফ উলফ দিয়া সুন্দর অইয়া যাইমুনে। আচ্ছা গো সোনা, যাও। আচ্ছা। সাবধানে যাইও। দোয়া কইরো। ইফতারি দিতাম ভাই, 20 টাকা করে দরকার। আসসালামু আলাইকুম। আব্বু আইছো নি? ওয়ালাইকুম সালাম। কিতা কররায় গো? ভালা আছো নি? জি। আব্বু, বউক্কা। দাউদি, দামান কই? তাইন নু ভাই বারইয়া গেছইন। ও, কিতা বেটি, শান্তিত আছো নি না কষ্ট তুষ্টত আছো? ই মুখ উখ ফুকনা কেনে, খাও না নি? হ্যাঁ? আব্বু, আর কইও না, আমার উপরে যা নির্যাতন চলের, সামান্য এক ইফতারি লইয়া, তোমারে কইয়া আমি বুঝাইতে পারতাম নায়। বাড়ি থাকি ফোন আইছিল, 21 রমজানো আব্বু ইফতারি আর আমরুতলি একলগে লইয়া আইবা। দিমু নু নাকে মুখে থাপ্পড়। তে কিতা আমার লগে ফাইজলামি করের না কিতা? সালাম আলাইকুম আব্বা, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা আছি বা। তুমি ভালা আছো নি? আল্লাহ রাখছইন ভালা। আব্বা, বাড়ির সব ভালা নি? অয় বা, ভালা। যাও গো, লইলাও, যাও। কাপড় চোপড় লওগি, যাও। বাবাজি, আম কাটলি আর ইফতারি এক গাড়ি আর তুমি তুমার ফ্রেন্ড বন্ধু আর আত্মীয় স্বজনরে লইয়া খাইও, আত্মসম্মান রক্ষা করো। আমি আমার ফুরিরে লইয়া যাইরামগি। ই কিতা কইন আপনে? তানিশারে লইয়া কই যিতা? সিলেটি করাতালি যেখান কইন, ইখান ফুরাইয়া লগ ছাড়ইন। আমার ফুরির উপর অত নির্যাতন তুমি চালাইছো। আইজ অতদিন ধরি আমার ফুরির কত ধৈর্য, কি জাত সহ্য করের, একটা দিনও আমারে কইছে না ই ফুরিয়ে। আমারে যদি ফুরিয়ে কইতো, কত আগে আমি আইয়া আমার ফুরি লইয়া গেলাম গিনে। উঠ বেটি, চল। ল। তানিশা, তুমি কিতা হাছাউ যাইতায় গি নি? করাতালি অত দুর্বল নায়। এখনো করাতালির আটু খাড়া আছে, আটুর উপরে জাত জাতি ডাকে। বুঝছো নি? উঠ বেটি, চল। চল, বারো। আব্বা, ও বাক্কা। আব্বা, আমি ভুল করিছি, আমারে মাফ করি দিলাউক্কা আপনে। উঠো রে বাবা, উঠো। তুমিও তো আমার এক ফুয়া। আমার ইগু খালি ফুরি নায়, ইগু আমার এক মা। মার কষ্ট কুনু সন্তান সহ্য করতে পারে না। তুমি আমার ফুরিগুতারে তুমার আতো তুলিয়া দিছলাম, তুমি আদর করতায়, সোহাগ করি রাখতায়, তুমি যা নির্যাতন করছো, আমি আর জীবনে করতাম না আব্বা ইতা। ইতা আঙ্গেজ করার মতো নায়। আও। আর জীবনে করতাম না ইতা। সুন্দরভাবে ইয়া চইলো, যাতে মানুষে মানুষ কয়। আর ইরকম কষ্টটা আমার ফুরিগুতারে দিও না, আমি সহ্য করতে পারতাম না। আচ্ছা আব্বা, আপনে আমারে আল্লাহর রাস্তে মাফ করি দিলাইবা। তুমারেও মাফ করলাম, আল্লায়ও মাফ করতা।